นี่คือเป็นภาพตะเว็นใกล้ตกอยู่อ่างเก็บน้ำห้วยหินตาดเด้ เอาลงมา ลงมา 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 เออ ให้ลงน้ำบ่ ให้หยังบาดนี่ เอา เอา มื้อนี้พามาตึกแหพี่น้อง มื้อนี้ผู้ เพิ่นลงน้ำ เพิ่นก็อยากให้เพิ่นแห้งเด้ผู้ เอา เพิ่นอยากให้กระโตเพิ่นแห้งเด้ หมาพันธุ์โกลเด้นผู้ เอา เอา โอ้ มีหมดผู้ ตีนท้องมีหมดได้ผู้ เอา เอา เออ เอา ดีมากเลย ลงมา เออ เอา ฮะ เอาพี่ ฮะ ไปลงนำแม่ผู้ ไปลงนำแม่ ลงนำแม่ผู้ ไป ไปลงนำแม่ผู้ มาแล้ว มื้อนี้พาแต่เฮือนมาตึกสะดุ้งพี่น้อง นี่อยู่อ่างเก็บน้ำ มาจนมา บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ลงมา ลงมา ลงอีกบ่ ลงอีกบ่ ฮะ บ่ลงบ่ ฮะ บ่ลงแล้วพาเมือได้บาดนี่ ค่ำละ นี่ ตะเว็นกำลังใกล้สิตกเลย นี่ ฮะ สายฮุ้ง โอ้ ผู้บอกฮุ้งกินน้ำก็มีเด้อมื้อนี้ผู้เนาะ ทางตะเว็นออกผู้ใด ฝนก็รินเด้ตอนนี้ ฝนริน ฝนริน นะ บ่ มันบ่ลงแล้ว มันบ่ลงขึ้นมา มันบ่ลงก็ได้ บ่ลงก็พาขึ้นมาได้นี่ อันตัวโมงนี่ผู้ โมงอยู่เด้ แต่บ้านนาเพิ่นดูดน้ำใส่นาได้ผู้ ฝนบึ้นเด้อผู้ น้ำแห้งพี่น้อง อ่างเก็บน้ำบ้านนาอ่างมื้อนี้น้ำแห้งแล้ว ผู้พาปลาคำผสมมื้อนี้ พาหมา พาแต่เฮือนมาเที่ยวมื้อนี้ อยู่อ่างเก็บน้ำบ้านนาอ่าง ตำบลนาตาล หมาเพิ่นก็ลงน้ำแท้มื้อนี้ ลงน้ำ ลงน้ำ หมาพันธุ์โกลเด้นนี่ลงน้ำแท้ มันพาเพิ่นมาอาบน้ำมื้อนี้ อยู่แต่ในคอกหลายมื้อแล้วพี่น้องนี่ อยู่หลายมื้อได้อยู่ในคอก มื้อนี้ พาเพิ่นมาเที่ยวมาอาบน้ำ อยู่บริเวณอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย เมือ เดี๋ยวเมือ เดี๋ยวเมือแม่ปลา แม่นปลา นี่ปลาแม่นเก็บนี่ เอาเก็บเตะก้นนี่นะ ตอนนี้ก็ค่ำได้ บัดนี้ก็สิได้เมือละบาดนี้ นี่ ตึกแหก็ได้พอแรงพี่น้อง มีแต่ปลาขาวเด้ ปลาหน้าโมงมื้อนี้ ได้หลายพอสมควรอยู่เด้ ได้แหบาดเดียวพี่น้อง หลายเติบ หลายเติบ บาดเดียวนั่นก็ได้ หลายพอสมควรได้ อันตึกแหอ่างเก็บน้ำห้วยหินตาดบ้านอ่างมื้อนี้ พาหมามาตึกแห พาแต่เฮือนมาตึกแห เมือละค่ำแล้วพี่น้อง